그리고 찾아온 심표의 시간. 단 하루 한나절이지만 투어 중간 찾아온 꿀맛 같은 이 순간이 더없이 즐거운 빅뱅이다. 넌 날 좋아해. 나와 네가 떠나누 바라. 나는 내 눈에 노랗게 말하고. 너의 여기를 땐 어디서 아파해가 나 여기서. 아니면 혹시 다른 사람과 다른 사람 난 이 보고 싶어. 내 눈에 비울이 저 하늘 내 눈에 노랗게 말하고. 오늘, 원래 어제 도착해서 오늘 쉬고 내일 이런 날이 거의 없었는데. 여러분이 오늘 오늘 오줌 쌌어요 여기 보면 약간 여기 찍으면 놓을 것 같아요 엘에프 회용의 샴페인 샤워라는 노래가 있죠 오줌 샤워 색은 똑같다 오늘 이 순간만큼은 그 누구의 시선도 의식하지 않고 편안하고 즐겁게 재충전의 시간을 가져본다. 이준아 안녕! 이준아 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 다음 영상에서 만나요.